އާދެ، އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ބެޑްމިންޓަން ޓީމް އިވެންޓުގަ ފިރިހެން ޓީމުން ދެވަނަ މެޗުގަ މި ވާދަކުރަނީ މަޔޯޓާ. ފުރަތަމަ މެޗް އެމީހުން މަޑަގަސްކަރަޔާ ވާދަކޮށް 4-3 ޓައި 1 ޓައި ކާމިޔާބު ކުރި. ފުރަތަމަ ޓައި ޒަޔާން އަތުން ގެއްލުނީ. އެހެންނަމަވެސް ދެން ޖެހިގެން އައި ހަތަރު ޓައި ވެސް ވަރަށް ފަސޭހަކަމާއެކީގަ ސީދާ ދެ ސެޓުން ކާމިޔާބުކޮށް ވަރަށް ބޮޑު އިތުބާރަކާ އެކީގަ ރާއްޖޭގެ ފިރިހެން ޓީމް މިއޮތީ. މި މެޗުން މިހާރު ކުރިއަށްދާ މެޗް މަޔޯޓް މެޗު ކާމިޔާބުކޮށްގެން ރާއްޖޭގެ ޓީމަށް ގުރޫޕްގެ އެއްވަނަ ޓީމްގެ ގޮތުގަ ސެމީ ފައިނަލްގެ ޖާގަ ކަށަވަރު ކުރެވޭނެ. މި ގުރޫޕްގަ މި ހިމެނެނީ ތިން ޓީމް. އެއީ ރާއްޖެއާ މަޑަގަސްކަރާގެ އިތުރުން މަޔޯޓް. މުބާރާތުގެ މެޗްތައް އަދި ގޭމްސްގެ މެޗްތައް ކުރިއަށް ދާއިރުގަ އިންތިޒާމްތައް މިހުރި ގޮތުން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން. މި މެޗް ކުރިއަށް ދާއިރުގަވެސް މި މެޗުގެ ސްކޯ ފެންނާނެ އެއްވެސް އިންތިޒާމެއް ހަމަޖެހިފައެއް ނެތް. ފުރަތަމަ މެޗް ރާއްޖެ ކުޅެ ނިންމާލިއިރުގަ ސްކޯ ބޯޑެއް އެއްވެސް ދިމާލަކުން ސްކޯ ފެންނާކަށް ނެތް. މި މެޗް ކުރިއަށް ދާއިރުގަ ވެސް ސްކޯ ފެންނާކަށް ނެތް. މި މެޗާ ހަމަ އެކުއެކީގަ ރާއްޖޭގެ އަންހެން ޓީމްގެ ޓީމް އިވެންޓުގަ ފުރަތަމަ މެޗް ވެސް ކުރިއަށް މިދަނީ. ރާއްޖެ ފުރަތަމަ މެޗުގަ މި ވާދަކުރަނީ ރީޔޫނިއަންއާ. ރީޔޫނިއަންއަކީ މުބާރާތުގެ އެންމެ ފަހުގެ ޓީމް އިވެންޓުގެ ޗެމްޕިއަން ޓީމް. އަންހެން ބަޔަށް ބަލާއިރުގަ އަންހެން ބައިގެ މެޗްތައް ކުރިއަށް މި ދަނީ ގުރޫޕް ސްޓޭޖަކަށް ނޫން، ރޮބިން ރައުންޑް އުސޫލުން. އަދި ލީގު ބުރެއް ކުޅެ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ޓީމަކީ ޗެމްޕިއަން ޓީމްގެ ގޮތުގަ އަންހެން ބައިގަ ކަނޑައެޅިގެން ދާނީ. ރާއްޖޭގެ މި މެޗުގެ އަދި މަޔޯޓް މެޗުގެ ފުރަތަމަ ކުޅޭނީ ތިން ސިންގަލްސް، އޭގެ ފަހުގަ ދެ ޑަބަލްސް ކުޅޭނީ. ފުރަތަމަ ސިންގަލްސްގަ ނިބާލް ވާދަކުރަމުން މިދަނީ. ރާއްޖޭގެ ފުރަތަމަ މެޗަށް ބަލާއިރުގަ ފުރަތަމަ މެޗުގަ ފުރަތަމަ ސިންގަލްސްގަ ޒަޔާން އަދި ދެވަނަ މެޗުގަ ނިބާލް، ތިންވަނަ މެޗުގަ އަދި ތިންވަނަ ޓައިގަ އަޖުފާން ވާދަކުރި. މި މެޗުގެ ފުރަތަމަ ޓައިގަ ނިބާލް. Court 1, men's single, Loic Bertin, Reunion Island against Gilles Seychelles. Umpire, Kazakhstan, Madagascar. Service judge, Madagascar. ގޭމްސްގަ ބެޑްމިންޓަން އަދި ޓީޓީއަށް ބަލާއިރުގަ ފުރަތަމަ ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ ޓީމް އިވެންޓުގެ މެޗްތައް. އޭގެ ފަހުގަ އޯޕަން މެޗްތައް ކުރިއަށް ގެންދާނެ. ޓީޓީއާ ބެޑްމިންޓަންގެ ހޯލަކީ މި ގޭމްސްގަ ރާއްޖޭގެ ކުޅިވަރުތައް ކުރިއަށް ގެންދާ ހޯލްތަކަށް ބަލާއިރުގަ އެންމެ ބިޒީ އެއް ހޯލަށް ނުވަތަ އެއް ކުޅިވަރު އެކުވެންޏަށް ވެގެން ދާނެ. ކޮންމެ ދުވަހަކުވެސް ހެނދުނުން ފެށިގެން ގޮސް އިރުއޮއްސުމާ ހަމަޔަށް ގާތްގަނޑަކަށް ބެޑްމިންޓަން އަދި ޓީޓީގެ މެޗްތައް ކުރިއަށް ދާނެ. ޖެހި ޖެހިގެން މިއޮތީ ހަމަ ވަރަށް ކައިރީގަ އިން ހޯލެއްގެ ތެރޭގަ ޓީޓީ އަދި ބެޑްމިންޓަން މެޗްތައް ކުޅެމުން މިދަނީ. Georgieva, Madagascar. Service judge, Mr. Latif, Madagascar. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ބެޑްމިންޓަންގަ ރާއްޖޭގެ ދެ ޓީމް، ފިރިހެން އަދި އަންހެން ޓީމް މިވަގުތު ވާދަކުރަމުން މިދަނީ. އަންހެން ޓީމް ވާދަކުރަމުން މިގެންދަނީ ރީޔޫނިއަންއާ އަދި ފިރިހެން ޓީމް މަޔޯޓް. ފިރިހެން ޓީމަށް ބަލާއިރުގަ މީހުން ފުރަތަމަ މެޗް ކާމިޔާބުކޮށްފަ އަދި ދެވަނަ މެޗުގެ މަޔޯޓާ ވާދަކުރާ މެޗުގެ ފުރަތަމަ ޓައި ނިބާލް ކާމިޔާބު ކޮށްފަ ވަނީ. ފިރިހެން ޓީމް ދެވަނަ ޓައިގަ އަޖުފާން ނިކުންނަނީ. އަދި އަންހެން ޓީމުން ރީޔޫނިއަންއާ ދެކޮޅަށް ނަބީ ސިންގަލްސްގަ ނަބީގެ ޓައިގަ ވާދަ ކުރަމުންދާއިރުގަ 5-3ކުން މިވަގުތު 5-4ކުން ކުރީގަ މިއޮތީ ނަބީ. ޖެހިޖެހިގެން އޮތް ދެ ކޯޓުގަ ރާއްޖޭގެ ފިރިހެން އަދި އަންހެން ޓީމް ކުޅެމުން މިދަނީ. އެއްވަގުތެއްގަ ފަށާ ގޮތަށް އޮތް ދެ މެޗު. އެހެންނަމަވެސް ފުރަތަމަ ފިރިހެން މެޗް ހެނދުނު ފެށުން ލަސްވުމާވެސް އެކީގަ ލަހުން ނިމި، ތަންކޮޅެއް ލަހުން ދެވަނަ މެޗް ފިރިހެން ޓީމް ފެށި. 7-3ކުން ނަބީ ލީޑް ކުރަމުން މިދަނީ. ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މިތަނުގެ މުބާރާތް ކުރިއަށް ދާއިރުގަ ގިނަ ކޯޓުތަކުގަ ފުރަތަމަ ހެނދުނުގެ ދަންފަޅީގަ އެއްވެސް ކޯޓެއްގަ ސްކޯބޯޑު އެއްވެސް ސިފައެއްގަ ނެތް. އެހެންނަމަވެސް މިވަގުތު ކުރިއަށް ދާއިރުގަ އަންހެން ޓީމް މެޗުގެ ސްކޯބޯޑެއް ކޯޓުގެ އެއް ކަނުގަ އެބައިން. އެހެންނަމަވެސް ފިރިހެން ޓީމްގަ ސްކޯބޯޑެއް މިވަގުތު ވެސް ނެތް. ޑިޖިޓަލް ސްކޯބޯޑެއް ހަރުކުރުމަށްޓަކާ ޓީވީތަކެއް ބެހެއްޓިފަ ހުރި. އެހެންނަމަވެސް އެ މެޗްތައް ފެށި މިހިސާބަށް އައިއިރުގަ ވެސް ސްކޯ އެރުވޭނެ ގޮތެއް، ފެންނާނެ ގޮތެއް ހަމަޖެހިފައެއް ނުވޭ. އަނެއްކޮޅުން މި ހޯލްގެ ލައިޓިންއަށް ބަލާއިރުގަ ލައިޓިން ހަރުކޮށްފަ ހުރި ގޮތުން ވެސް ބައެއް ކުޅުންތެރިން އޭގެ ވާހަކަތައް، ޝަކުވާތައް ކޮންމެސް ވަރަކަށް ކުރަމުން ދިޔަ. 7-6ކުން އަދި ޕޮއިންޓެއްގެ ފަރަގަކާ އެކީގަ ނަބީ ލީޑް ކުރަމުން މިދަނީ. ތޯއިފް ރާއްޖޭގެ މެޗުގަ މަޔޯޓާ ދެކޮޅަށް ދެވަނަ ޓައިގަ ވާދަކުރަން މިދަނީ. ފުރަތަމަ މެޗުގަ ތޯއިފް މަޑަގަސްކަރަޔާ ދެކޮޅަށް ނުކުޅެ. އެހެންނަމަވެސް މަޔޯޓާ ދެކޮޅަށް ދެވަނަ ޓައިގަ ތޯއިފް ވާދަކުރަމުން މިދަނީ. ނަބީ 8-7ކުން ލީޑުގަ. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ބެޑްމިންޓަން ޓީމް އަޔާޒް ސްޓާރު ފާހަގަކޮށްލަން ޖެހެނީ މި ގޭމްސްގެ ވަރަށް ދިގު ތާރީހެއް، ކާމިޔާބު ތާރީހެއް އޮތް ކުޅިވަރެއް ބެޑްމިންޓަނަކީ. 1979ގަ ރީޔޫނިއަންގަ އޮތް ގޭމްސްގަ އެއް ރިހި މެޑަލް އަދި ލޯ މެޑަލް ހޯދި ބެޑްމިންޓަން. އަދި މިދިޔަ ގޭމްސްތަކަށް ބަލާއިރުވެސް ރާއްޖެއަށް މެޑަލް ހޯދާދޭ ކުޅިވަރެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. އެހެންމަ ބެޑްމިންޓަންއަށް އޮތް ޓާސްކަކީ ހޯދޭ މެޑަލްގެ އަދަދު އިތުރު ކުރުން. 9-9ކުން ހަމަހަމަވި ނަބީއާ ރީޔޫނިއަންގެ ރީޔޫނިއަނުން ވާދަކުރަމުން މިދަނީ އެސްޓެލާ ލެޕާލިއާ. އަދި 11-9ކުން ނަބީ އަލުން ލީޑު ހޯދާފަ މިއޮތީ. އަންހެން ޓީމް އިވެންޓަށް ބަލާއިރުގަ ވެސް ސިންގަލްސް ތިން ޓައި އަދި ޑަބަލްސް ދެ ޓައި ކުޅޭނީ. މިތަނުގެ ސައުންޑާ ކަންކަން ހަމަޖެހިފައިވާ ގޮތަށް ބަލާއިރުގަ ވެސް މުޅި ހޯލަށް ސާފް ކަމާއެކީގަ ފޯރާ ވަރަކަށް ނޫން އިންތިޒާމުތައް ވެސް ހަމަޖެހިފަ ވަނީކީ. މި މެޗްތަކާ އެކު އެކީގަ ހަމަ ޓޭބަލް ޓެނިސްގެ މެޗްތައް މިވަގުތު ވެސް ކުރިޔަށް އެބަދޭ. ރާއްޖެ ޓީމް އިވެންޓަށް ބަލާއިރުގަ މިފަހަރު އެސޯސިއޭޝަނުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރި ޓީމް އިވެންޓުން މިފަހަރު ރަނގަޅު ނަތީޖާތަކެއް ރަން މެޑައްޔާ ހިސާބަށް ވާސިލުވުމުގެ އަމާޒެއް އޮތްކަން. ބެޑްމިންޓަންގެ ޓީމަށް އިރުޝާދު ދިނުމުގެ މަސައްކަތް މިކުރަނީ ކޮރެއާގެ ތަޖުރިބާކާރު ކޯޗެއް. 13-9ކުން ނަބީ ލީޑު ކުރަނީ. ރީޔޫނިއަންގެ އެސްޓެލާ ލެޕާލިއާ އެ ދެކޮޅަށް ނަބީ ވާދަކުރަމުން މިދަނީ. 15-10. މި ސެޓުގަ ފެށުނީންސުރެ ވެސް ނަބާ އަތުން އަދި ނަބީ އަތުން ލީޑު ނުގެއްލި އެބަ ހިފަހައްޓާ. އެންމެ ފަހަރަކު ސެޓު ތެރޭގަ މިހިސާބަށް އައިއިރުގަ ހަމަހަމަވި. އެއީ 9-9ކުން. އެ ނޫނިއްޔާމު އެވްރެޖްކޮށް 3 ޕޮއިންޓް 4 ޕޮއިންޓުގެ ލީޑަކާ އެކީގަ ކުޅެމުން މިދަނީ. އެއް ވަގުތެއްގަ ކައިރި ޖެހިގެން އޮތް ދެ ކޯޓުގަ ރާއްޖޭގެ އަންހެން ފިރިހެން ޓީމް ކުޅެމުން ދާއިރުގަ ކޮރެއާ ކޯޗް ދެ ޓީމްގެ ކުޅުންތެރިންނަށް ވެސް އިރުޝާދު ދެމުން މިދަނީ. 15-12. ސެޓު ނިންމުމަށް ދާދި ގާތުގަ ނަބީ ވަރަށް ހަމަޖެހިލައިގެން ނަބީ ކޮންޓްރޯލްގެ ދަށުގަ ސެޓު މިއޮތީ ބޭރުވާން ދޫކޮށްލި. 18-12. ނަބީ އަތުން ޕޮއިންޓް މިސްވެގެން މިދިޔައީ ނެޓް ހުރަސްކޮށް ބޯޅަ ފޮނުވާ ނުލެވުނު. އެހެންނަމަވެސް ނަބީ އަތުގެ ލީޑާ އެކީގަ މި ސެޓް ނިންމާލުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ހުޅުވިފަ މިއޮތީ. 19-13. އާދެ، ތިން ޓައި ލިބުނު ކަމުގަ ވީނަމަވެސް، ބެޑްމިންޓަން ޓީމް އިވެންޓަށް ބަލާއިރުގަ ފަސް ޓައި ކުޅޭނެ ގްރޫޕް ސްޓޭޖުގަ. 7 ޕޮއިންޓުގެ ލީޑެއް މި ސެޓުގަ ނަބީ އަތުގަ އޮތްއިރުގަ އެންމެ ޕޮއިންޓެއް ބާކީ ސެޓު ނިންމަން. ފަސޭހަ ޕޮއިންޓަކާ އެކީގަ 21-14 މި ސެޓް ނަބީ މި ކާމިޔާބު ކުރީ. މި ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް ރީޔޫނިއަން ކުޅުންތެރިޔާ. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ރާއްޖެއިން ނުވަ ކުޅިވަރެއްގަ ވާދަކުރޭ. އޭގެ ތެރެއިން ބެޑްމިންޓަން އަދި ޓީޓީ އެއް ހޯލެއްގަ ކުރިއަށް ދަނީ. މެންދުރު ކުރީގަ ފުރަތަމަ ނިމުނު މެޗްތަކަށް ބަލާއިރުގަ ރާއްޖެއިން ވަނީ ރާއްޖޭގެ ފިރިހެން ޓީމް، ޓީޓީ ފިރިހެން ޓީމް މަޑަގަސްކަރ އަތުން ފުރަތަމަ މެޗުގަ ބަލިވެ، އެހެންނަމަވެސް ކޮމޮރޯސް އަތުން އެމީހުން ރާއްޖޭގެ ފިރިހެން ޓީމް ދެވަނަ މެޗުގަ ވާދަކޮށް ކުރި ހޯދި. އަންހެން ޓީމް ސީޝެލްސްއާ ވާދަކޮށް ޓީޓީގެ އަންހެން ޓީމް 3-0 ކުރި ހޯދި. ރާއްޖޭގެ ފިރިހެން ޓީމް ބެޑްމިންޓަންގެ ޓީމް އިވެންޓުގަ ފުރަތަމަ މެޗް މަޑަގަސްކަރަޔާ ވާދަކޮށް 4-1 ކުރި ހޯދި. މިހާރު ބެޑްމިންޓަންގަ އަންހެން ޓީމް އިވެންޓުގެ ފުރަތަމަ މެޗުގަ މި ފަހުގެ ޗެމްޕިއަން ރީޔޫނިއަންއާ ދެކޮޅަށް ވާދަކުރާ މިދަނީ މި ނަބީ. ނަބީގެ މި ސެޓުގަ ވެސް ނަބީ ވަރަށް ކޮންފިޑެންސާ އެކީގަ ލީޑުގަ އޮވެގެން ކުޅެމުން މިދަނީ. 5-2ކުން ކުރީގަ މިއޮތީ. މަޔޯޓާ ދެކޮޅަށް ރާއްޖެ ކުޅޭ ގޭމް މެޗުގެ ދެވަނަ ޓައީގަ ތޯއިފް ވާދަ ކުރަނީ. ނަބީގެ ޝޮޓް ބޭރަށް. 7-2ކުން. ވަރަށް ފަސޭހަ ޕޮއިންޓެއް. ގާތް ޖެހިޖެހިގެން ދެ ޕޮއިންޓް ނަބީ އަތުން މިސްވެގެން މިދިޔަ. 5-8، އެހެންނަމަވެސް 3 ޕޮއިންޓުގެ ލީޑެއް އެބައި. ރީޔޫނިއަންގެ ލެޕާލިއާ ނަބީ އަތުން ވިދިވިދިގެން 3 ޕޮއިންޓް މި ހޯދީ. ފުރަތަމަ ފަހަރަށް މި ޓައީގަ ވިދިވިދިގެން 3 ޕޮއިންޓް އޭނަ ލިބިގެން މިދިޔަ. އެހެންނަމަވެސް ނަބީ ލީޑުގަ މިއޮތީ 9-6ކުން. 11-6. 5 ޕޮއިންޓުގެ ލީޑެއް. 12-6ކުން ނަބީ ލީޑުގަ މިއޮތީ. ދެން މިފަހަރު ހިއްލާލަން ކުރި ބޯޅަ ނެޓުގަ ޖެހުނީ. 13-7. އެބާގެ ލީޑު ފުޅާކުރަމުން ސެޓު ނިމުމާ ދިމާލަށް 8 ޕޮއިންޓުގެ ލީޑެއް. މި ސެޓު ފެށާގެން ވެސް ބޮޑު ލީޑެއްގަ ނަބާ ހިފައްޓާ މިދަނީ. މިފަހަރު ވައިޑް. 17-10. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ރާއްޖޭގެ މެޑަލް ޓާގެޓް ކުޅިވަރުތަކުގެ ތެރެއިން އެންމެ އުއްމީދު ބޮޑު އެއް ކުޅިވަރުގެ ގޮތުގަ ބެޑްމިންޓަން ފާހަގަކުރަން ޖެހެނީ. އަދި ހާއްސަ ގޮތެއްގަ އެންމެ ރަނގަޅަށް ތައްޔާރުވެގެން ތަމްރީނު ހޯދުމުގެ ގިނަ ފުރުސަތުތަކެއް ލިބުނު، އަދި ގިނަ މުބާރާތްތަކެއްގަ ވެސް ވާދަކުރުމުގެ ފުރުސަތު ބެޑްމިންޓަން ޓީމަށް، ބެޑްމިންޓަން ކުޅުންތެރިންނަށް ލިބިފައިވޭ. އެއާ އެކީގަ ވަރަށް ބޮޑު ޔަގީންކަމަކާ އެކީގަ މި ގޭމްސްގަ ބެޑްމިންޓަން ޓީމުން ވާދަކުރަނީ. ހާއްސަ ގޮތެއްގަ ނަބީ، ނަބާ އަދި ޒަޔާން މި ގޭމްސްއަށް އައީ ވެސް ވޯލްޑް ޗެމްޕިއަންޝިޕްގަ ވާދަކުރުމަށް ފަހުގަ ޑެންމާކުން ސީދާ މަޑަގަސްކަރައަށް. 18-13އިން ނަބީ ކުރީގަ މިއޮތީ. މި ސެޓު ނިންމަން ބާކީ 1 ޕޮއިންޓް ނަބީ ބޭނުންވަނީ. 21-14އިން މި ސެޓް ނަބީ ނިމުމާ އެކީގަ މި ޓައި. ނަބީ ކާމިޔާބު ކުރި. އަދި އަންހެން ބެޑްމިންޓަން ޓީމް އިވެންޓުގެ ފުރަތަމަ މެޗުގަ ރީޔޫނިއަންއާ ވާދަކޮށް ފުރަތަމަ ދެ ޓައި ނަބީ އަދި ނަބާ ކާމިޔާބު ކުރީ ސީދާ ދެ ސެޓުން 2 ސުމަކުން. ތިންވަނަ ޓައިގަ ރާއްޖޭގެ ވާދަ ކުރާނީ މައިޝާ ފަތުހުއްލޯ. އަދި ރީޔޫނިއަން ޓީމުން ތިންވަނަ ސެޓުގަ ވާދަކުރާނީ އެމިލީ ގްރޮންޑިން. މިހާރު ކުރިއަށް މިދާ ދެ މެޗާ އެކީގަ މިއަދަށް ކަނޑައެޅިފަހުރި މެޗްތައް، ބެޑްމިންޓަންގަ މެޗްތައް ނިމޭނެ. އަދި ޓޭބަލް ޓެނިސްގެ ވެސް މިހާރު ކުރިއަށްދާ މެޗްތަކާ އެކީގަ ފުރަތަމަ ދުވަހުގެ މެޗްތައް ނިމޭނެ. މިހާރު މިހިސާބަށް އައިއިރުގަ އަޅުމެންނަށް ޓީޓީއާ ބެޑްމިންޓަންއަށް ބަލާއިރުގަ ގެއްލުނީ ފިރިހެން ޓީމްގެ ފުރަތަމަ މެޗް. އެ މެޗު ގެއްލުނުއިރުގަ ފުރަތަމަ ސެޓުގަ ވަކިން ހާއްސަ ގޮތެއްގަ ޝައްފާން ވަރަށް ރަނގަޅު ވާދައެއް ކުރިކަން ފާހަގަކޮށްލަން. މަޔޯޓާ ދެކޮޅަށް ރާއްޖެ ޓީމް އިވެންޓުގަ ކުޅޭ ދެވަނަ މެޗުގެ ދެވަނަ ޓައިގަ ތޯއިފް ވާދަކުރަމުން މިހާރު މިދަނީ. ފުރަތަމަ ޓައި ނިބާލް ވަނީ ކާމިޔާބު ކޮށްފަ. އަދި އަންހެން ބަލާއިރުގަ ކުރިއަށް އޮތް ސިންގަލްސް ޓައި ކާމިޔާބު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ރާއްޖެއަށް މެޗް ކާމިޔާބު ކުރެވޭނެ. އެއާއެކު އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ރާއްޖޭން ވާދަކުރާ ކުޅިވަރުތަކަށް ބަލާއިރުގަ ބެޑްމިންޓަންއާ ޓީޓީގެ އިތުރުން އެތްލެޓިކްސްގަ ޕެރާ ހިމެނޭ ގޮތަށް، އަދި ބާސްކެޓްބޯޅައިގަ 3 އޮން 3 ވެސް ހިމެނޭ ގޮތަށް، ސްވިމިން، ޓެނިސް، ޓައިކަންޑޯ، ހޭންޑްބޯޅަ، ވޮލީބޯޅަ، ވޮލީބޯޅައިގެ ވެސް އަންހެން އަދި ފިރިހެން. އެހެންނަމަވެސް ވޮލީބޯޅައިގެ އަންހެން ފިރިހެން ޓީމް ކުޅުނު ފުރަތަމަ މެޗުން ދެ ޓީމް ވެސް ނާކާމިޔާބުވި. ރާއްޖެ އަންހެން ޓީމްގެ ރީޔޫނިއަންއާ ދެކޮޅަށް ކުޅޭ މެޗުގެ ތިންވަނަ ޓައިގަ މައިޝާ ފަތުހުއްލޯ މި ނިކުންނަނީ އެމިލީ ގްރޮންޑިންއާ ދެކޮޅަށް. މި ޓައި ލިބިއްޖެ ކަމަށް ވާނަމަ ރާއްޖެއަށް މި މެޗް ލިބުނީ. އެއަށްފަހުގަ އަދި ޑަބަލްސް ދެ މެޗް. 11 ވަނަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް މަޑަގަސްކަރާގަ ކުރިއަށް މިދަނީ. ކުރިއަށް އޮތް މަހުގެ 3 ވަނަ ދުވަހުގެ ނިޔަލަށް ގޭމްސް މަޑަގަސްކަރާގަ ކުރިއަށް ދާނީ. މިއަދު ރާއްޖެ އާދެ، ފުރަތަމަ ދުވަހު ރާއްޖެއިން އެތްލީޓުން ވާދަކުރި އިވެންޓްތަކަށް ބަލާއިރުގަ ޓެނިސް، ސްވިމިން، ޓައިކޮންޑޯ، ހޭންޑްބޯޅަ، ވޮލީބޯޅަ އަދި އޭގެ އިތުރުން ބާސްކެޓްބޯޅަ ވެސް ހިމެނޭ. ރާއްޖެ ވާދަކުރާ ކުޅިވަރުތަކުގެ ތެރެއިން އެތްލެޓިކްސް ފަށާނީ މިމަހުގެ 29 ވަނަ ދުވަހު. ތިންވަނަ ޓައިގަ ރާއްޖޭގެ މައިޝާ ފަތުހުއްލޯ އިސްމާއިލް. ފުރަތަމަ ސާވިސް. ފުރަތަމަ ޕޮއިންޓް މައިޝާ. ޕޮއިންޓަކާ އެކީގަ އިތުބާރު ބޮޑުކޮށް މައިޝާ މި ޓައި މި ފެށީ. 2-1. މައިޝާ ކުރީގަ. 3-1. ފުރަތަމަ ދެ ޓައިއެއް ބަލާއިރުގަ ނަބާޔާ ނަބިޔާ ވަރަށް އިތުބާރާ އެކީގަ ނިންމާލީ ލީޑުގަ އޮވެގެން. 5-1. ވަރަށް ބޮޑު ސެޓުގެ ކުރީކޮޅު ފަށާގެން ބޮޑު ލީޑެއް މައި. 6 ޕޮއިންޓުގެ ލީޑެއް، 7-1ން މައިޝާ ކުރީގަ. 8-1. 9-2ން މައިޝާ ފުރަތަމަ ސެޓް. ރިޔޫނިއަންއާ ދެކޮޅަށް ރާއްޖޭގެ އަންހެން ޓީމް އަދި މުބާރާތުގެ ވެސް ބެޑްމިންޓަންގެ އަންހެން ޓީމްގެ ފުރަތަމަ މެޗް މި. މަޔޯޓާ ދެކޮޅަށް ރާއްޖޭގެ ފިރިހެން ޓީމް ތިންވަނަ ޓައި ކުރިއަށް އޮތީ. އަދި ބެޑްމިންޓަނަށް ބަލާއިރުގަ މުބާރާތަށް 23 ވަނަ ދުވަހު މަޑަގަސްކަރައަށް އައުމުގެ ކުރިން 15ން 20އަށް ރާއްޖޭގަ އިންޓަރނޭޝަނަލް ސީރީޒެއްގަ ވާދަކޮށްފަ ކުޅުންތެރިން މުބާރާތަށް އާދެވާނެ. އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ރަނގަޅު ފޯމެއްގަ މިތިބީ. ވަރަށް ކޮންފިޑެންސް ރަނގަޅު މައިޝާ. 12-3. ފުރަތަމަ ދެ ޓައިއަށް ވުރެ ވެސް ފަސޭހަކޮށް މި ޓައިގެ ފުރަތަމަ ސެޓް ފެންނަނީ. ނަތީޖާގެ ގޮތުން 10 ޕޮއިންޓުގެ ލީޑެއް. 14-5. ސެޓު ނިމުމަކާ ގާތަށް 17-5. ސެޓު ފަށައިގެން ވެސް ހަމަ ބޮޑު ލީޑެއް މައިޝާ ހިފަހައްޓަމުން މި އަންނަނީ. ކުރިން ފާހަގަކުރި ގޮތަށް މި ސެޓް، މި ޓައިއާ އެއްކޮށް ރާއްޖެ މި މެޗް ކާމިޔާބު ކުރެވޭނެ. މީގެ ޗެމްޕިއަންކަން ލިބޭނީ ކޮންމެ ޓީމެއް ކޮންމެ ޓީމަކާ ވާދަކޮށް ނިމޭއިރު އެންމެ ކުރި ހޯދާ ޓީމަކަށް. 19-6. 21-6ކުން ފުރަތަމަ ސެޓް މައިޝާ ފަތުހުއްލާ މި ކާމިޔާބު ކުރީ. ކުރިއަށް އޮތް ސެޓަކީ ރާއްޖެއަށް މި މެޗް ކާމިޔާބު ކުރުމާ ގުޅިފައި ސެޓް. މާނައަކީ ސެޓެއް ގެއްލުވާ ނުލާ މި މެޗް ކާމިޔާބު ކުރެވޭނެ. ކުރިއަށް އޮތް ސެޓް މައިޝާ ހޯދާފި ކަމަށް ވާނަމަ. ފުރަތަމަ ސެޓު ދިޔަ ގޮތަށް ބަލާއިރުގަ މި މެޗަކީ ރާއްޖެއަށް ފަސޭހަ މެޗެއްގެ ގޮތުގަ އަޅުމެން ޓީމް އިވެންޓުން، ބެޑްމިންޓަންގެ ޓީމް އިވެންޓުން ރަން މެޑަލް ހޯދުމަށް ކުރާ ދަތުރުގަ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ގިރާ ކުރެވޭނެ. އަދި ފިރިހެން ޓީމް ފުރަތަމަ މެޗް މަޑަގަސްކަރަޔާ ވާދަކޮށް 4 ޓައި 1 ޓައިން ކާމިޔާބު ކުރި. މި ފިރިހެން ޓީމާ އެކީގަ ގުރޫޕުގަ ހިމެނެނީ ޖުމްލަ ތިން ޓީމް، ތިން ގައުމު. މިހާރު ވާދަކުރަމުން މިދަނީ މަޔޯޓާ. މި މެޗް ކާމިޔާބުކޮށްގެން ރާއްޖެ ގުރޫޕްގެ އެއްވަނަ ޓީމްގެ ގޮތުގަ ސެމީ ފައިނަލްގެ ޖާގަ ޔަގީން ކުރެވޭނެ. މެޗަށް ބަލާއިރުގަ ފުރަތަމަ މެޗާ ހިލާފަށް ފުރަތަމަ ކުޅުންތެރިން އެހެން ކުޅުންތެރިންނަށް ފުރުސަތު ދީގެން ކުޅެމުން ދާތަން ފެންނަނީ. އެގޮތުން ތޯއިފް އަދި ރިޝްވާން ޝިޔާމް މަޔޯޓާ ދެކޮޅަށް ދެވަނަ ޓައި އަދި ތިންވަނަ ޓައިގަ ކުޅެމުން މިދަނީ. މައިޝާގެ ދެވަނަ ސެޓް ފަށައިގެން ރީޔޫނިއަން ކުޅުންތެރިޔާ ލީޑު ނެގި ނަމަވެސް ފަސޭހައިން އެ ލީޑު ފުޅާ ކުރަން ޖާގަ ނުދީ 2-2ކުން ހަމަހަމަ ކުރީ މި. 3-2. މި ޓައިގަ މައި އަތުން ލީޑު ގެއްލުނު ފުރަތަމަ ފަހަރަށް ހާއްސަ ގޮތެއްގަ 2 ޕޮއިންޓުގެ ލީޑެއް ރީޔޫނިއަން ކުޅުންތެރިޔާ ނަގާފަ މިއޮތީ. 3 ޕޮއިންޓުގެ ލީޑެއް މިނެގީ. 7-4ކުން މި ސެޓު ފަށާގެން އަދި މައިއަށް ލީޑު ހޯދޭ ގޮތެއް ނުވެ މިދަނީ. އޭގެ ސާވިސް. 7-6 ޕޮއިންޓަކަށް ކައިރިވި. މި ސެޓުގެ ނަތީޖާ ހަމަހަމަކުރަން މައިއަށް ލިބޭ ފުރުސަތެއް. 8-8ކުން. ހަމަހަމަވީ މި. ފުރަތަމަ ފަހަރަށް ސެޓުގަ މައިޝާ ލީޑު މި ނެގީ 9-8ކުން. 10-9. ރާއްޖޭގެ މައިޝާ ފަތުހުއްލު. 11-9 ސެޓުގެ ދެވަނަ ސެޓުގެ މެދާ ހިސާބަށް މި އާދެވުނީ. މި ސެޓު ކާމިޔާބު ކުރުމާ އެކީގަ ރާއްޖެ ފެށުން ބެޑްމިންޓަން ޓީމް އިވެންޓުގަ އަންހެން ޓީމްގެ ފެށުން ކާމިޔާބު ކުރެވުނީ. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ބެޑްމިންޓަންގެ ފުރަތަމަ ކުރިއަށް މިދަނީ އަންހެން އަދި ފިރިހެން ބައިގެ ވެސް ޓީމް އިވެންޓުގެ މެޗުތައް. 13-9. 14-9. މަޑުމަޑުން ގޭމް ތެރެއަށް އައިސް މައި ރަނގަޅު ލީޑެއް ސެޓުގެ މެދާ ހިސާބަށް ދިޔައިރު ނަގާފަ މިއޮތީ. 15-9. ބާކީ 4 ޕޮއިންޓް ބޭނުންވަނީ ސެޓު ނިންމަން. ސެޓު ނިމުމާއެކީގަ މެޗް ރާއްޖެއަށް ކާމިޔާބު ކުރެވޭނެ. 18-10. މީ މިއަދުގެ އެންމެ ފަހު އިވެންޓްތައް ކުރިއަށް މިދަނީ. 12-8. ރާއްޖޭގެ ރީޔޫނިއަން ވާދަކޮށް އަންހެން ޓީމް އިވެންޓުގެ ތިންވަނަ، ޓައި މީ ތިންވަނަ. އަދި ސިންގަލްސް ރީޔޫނިއަންގެ އެމިލީ ގްރޮންޑިން އަދި ރާއްޖޭގެ މައިޝާ ފަތުހުއްލާ އިސްމާއިލް ވާދަކުރަނީ. ޓީމް އިވެންޓުގެ އަދި ފުރަތަމަ ތިން ޓައިޕް، ތިން ސިންގަލްސް، އޭގެ ފަހުގަ ދެ ޑަބަލްސް ކުޅޭނީ. 19-13އިން މައިޝާ ކުރީގަ މިއޮތީ. ބާކީ އެންމެ ޕޮއިންޓެއް ބޭނުންވަނީ. ވަރަށް ރަނގަޅު ލީޑަކާ އެކީގަ ދެ ސެޓު ވެސް މައިޝާ މި ނިންމާލެވުނީ. ހިސާބުން 21-13އިން މި ސެޓް މައިޝާ ހޯދުމާ އެކީގަ މި ޓައި ވެސް ނިމުނީ. އަދި ރާއްޖެއަށް ފުރަތަމަ ތިން ޓައި ކާމިޔާބު ކުރުމާ އެކީގަ އަދި ތިން ސިންގަލްސް މި ޓީމް. ޓީމް އިވެންޓުގެ މި މެޗުގަ ހިމެނޭ ތިން ސިންގަލްސް ކާމިޔާބުކޮށް، އަދި ތިން ޓައި ކާމިޔާބު ކުރުމާ އެކީގަ ރާއްޖެއަށް މި މެޗު ވެސް ކާމިޔާބު ކުރެވުނީ މި. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ނަބީ އަދި ނަބާ. ރިޔޫނިއަންގެ ޗާއި އަދި ވާޖިނަލް ޓެސްޓަން. ނަބާ އަދި ނަބީ ވެސް ސިންގަލްސް ޓައި ފަސޭހައިން ކާމިޔާބުކޮށް، އިތުބާރާ އެކީގަ ޑަބަލްސްގަ ރާއްޖޭގެ އެއްވަނަ، އަންހެން އެއްވަނަ ޕެއާއަކީ ވެސް ނަބާ އަދި ނަބީގެ ޕެއާ. 4-3ކުން ނަބާޔާ ނަބީ ލީޑުގަ. އަދި ފިރިހެން ބަލާއިރުގަ ހަތަރުވަނަ ޓައި މަޔޯޓާ ދެކޮޅަށް ޒަޔާން އަދި ނިބާލް. 7-3. 10-3ކުން ރާއްޖޭގެ ޕެއާ ލީޑް މި ކުރަނީ. އޯޕަން ބައިގަ އަދި މިކްސް ޑަބަލްސްގަ ވެސް ނަބާ އަދި ނަބީ ގެ ޕެއާ ވާދަ ކުރާނެ. ފުރަތަމަ ސެޓް މި ޓައިގެ ނަބާ އަދި ނަބާ، ނަބީ ނަބާގެ ޕެއާ 11-3ކުން އަދި 8 ޕޮއިންޓުގެ ލީޑަކާ އެކީގަ. ޓީޓީ ވެސް މިއަދަށް ކަނޑައެޅިފަ ހުރި މެޗްތައް ނިމި މިހާރު ބާކީ މިއަދު ކުރިއަށް މިއޮތީ ބެޑްމިންޓަންގެ އެންމެ ފަހު މެޗްތައް. ރާއްޖޭގެ ފިރިހެން ޓީމާ އަންހެން ޓީމް ވެސް ވާދަ ކުރަމުން މިދަނީ. އަންހެން ޓީމް ލީގު ބުރެއް ކުޅެގެން ޗެމްޕިއަން ޓީމް ކަނޑައަޅާނީ. ފިރިހެން އެއާ ހިލާފަށް ގުރޫޕް ސްޓޭޖަށް މިހާރު މަޔޯޓާ ދެކޮޅަށް ކުޅޭ މެޗް ރާއްޖެ ކާމިޔާބު ކޮށްގެން ގުރޫޕްގެ އެއްވަނަ ޓީމްގެ ގޮތުގަ ސެމީ ފައިނަލަށް ދަތުރު ކުރެވޭނެ. 13-4ކުން ރާއްޖޭގެ އަންހެން ދެ ކުޅުންތެރިން ނަބީ ނަބާ ޓީމް އިވެންޓުގެ ހަތަރުވަނަ ޓައިގެ ފުރަތަމަ ސެޓުގަ ކުރީގަ މިއޮތީ. 16-4. 19-4. ވަރަށް ފަސޭހަކޮށް ނަބީއާ ނަބާ ސެޓު ނިންމަން މިދަނީ. ކުރިން ފާހަގަކުރި މި މެޗު ފުރަތަމަ ތިން ޓައި ރާއްޖެ ހޯދާފައިވުމާ އެކީގަ މި މެޗުން ރާއްޖެ މިހާރުވެސް މޮޅުވެފަ އޮތީ. 20-4. ބާކީ އެންމެ ޕޮއިންޓެއް، 4 ޕޮއިންޓް ރީޔޫނިއަން ޕެއާއަށް ލިބުނީ. އެއާ އެކީގަ 21-4ކުން ނިންމާލި. މަޔޯޓާ ދެކޮޅަށް ރާއްޖޭގެ ހަތަރުވަނަ ޓައިގަ ޒަޔާން އަދި ނިބާލް. ސިންގަލްސްގަ މި މެޗުގަ ފުރަތަމަ ޓައިގަ ނިބާލް ވާދަކޮށް މެޗު ކާމިޔާބު ކުރި. ސިންގަލްސްގަ މި މެޗުގަ ޒަޔާން ވާދައެއް ނުކުރޭ. އެހެންނަމަވެސް ފުރަތަމަ މެޗުގަ މަޑަގަސްކަރަޔާ ދެކޮޅަށް ރާއްޖޭން ކުޅެން ނިކުތީ ޒަޔާން. މަޔޯޓް ބަލިކޮށް ރާއްޖޭން ގުރޫޕުގެ އެއްވަނަ ޓީމުގެ ގޮތުގަ ސެމީ ފައިނަލަށް ދަތުރު ކުރަން އަމާޒު ހިފާފަވަނީ. ނަބީ އަދި ނަބާ ދެވަނަ ސެޓް. ދެވަނަ ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ. 3-0، ފުރަތަމަ ތިން ޕޮއިންޓް. އަދި ބާކީ އެއް ޓައި އެބަ. 6-1. މި ޓައިގެ ދެވަނަ ސެޓު މި 7-2. ފުރަތަމަ ސެޓުގަ ރީޔޫނިއަންގެ ޕެއާއަށް ހަތަރު ޕޮއިންޓް ލިބުނީ. Court 4, women's double. Stefania Zana Mojasu, Suwane Azania, Madagascar, against Lorna Boda, Kobita Oki, Mauritius. Umpire Eleanor Vitalia, Reunion Islands. Service judge Ali Abdulkarim, Maldives. ރާއްޖޭގެ އަންހެން ޓީމް ރީޔޫނިއަން އަދި ފިރިހެން ޓީމް މަޔޯޓާ ވާދަ ކުރަނީ. ފުރަތަމަ ސެޓުގަ ރީޔޫނިއަންއަށް ހަތަރު ޕޮއިންޓް އައިނަމަވެސް ދެވަނަ ސެޓުގަ މި ހިސާބަށް އައިއިރުގަ ސެޓު މެދަށް ދިޔުމުގެ ކުރިން ފަސް ޕޮއިންޓް މީހުން ހޯދި. އެހެންނަމަވެސް ސެޓު ފަށާގެން ލީޑުގަ ނަބީ އަދި ނަބާ. 10-5ކުން ކުރީގަ މިއޮތީ. ފަސޭހަ ކޮށްލެ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ބެޑްމިންޓަންގެ ޓީމް އިވެންޓުގަ އަންހެން ޓީމް ފުރަތަމަ މެޗް އަދި ފިރިހެން ޓީމް ދެވަނަ މެޗުގަ ވާދަކުރަމުން މިދަނީ. 11-7. ނަބިއްޔާ ނަބާ 14-9ކުން ދެވަނަ ސެޓް. އާދެ، ފުރަތަމަ ސެޓް އައިގަ ނަބިއްޔާ އަދި ނަބާ ސެޓެއް ގެއްލުވާ ނުލާ ރަނގަޅު ލީޑަކާ އެއްކޮށް އެމީހުންގެ ޓައި ކާމިޔާބުކޮށް، ދެކުޅުންތެރިން އެކުގަ ޕެއާ މި ޓައިގަ ކުރި ހޯދަމުން މިދަނީ. މި ހަތަރުވަނަ ޓައިގެ ދެވަނަ ސެޓް. 15-10. 19 އަދި 20-12، ބާކީ އެންމެ ޕޮއިންޓެއް މި ޓައި ނިންމަން. މިއާއެކީގަ 12-21ން މި ސެޓް ނިމުމާއެކީގަ ސީދާ ދެ ސެޓުން ނަބީ އަދި ނަބާ މި ޓައި ކާމިޔާބު މިކުރީ. ފުރަތަމަ ހަތަރު ޓައި ވެސް ރާއްޖެ ރީޔޫނިއަނާ ދެކޮޅަށް ސެޓެއް ގެއްލުވާ ނުލާ ކާމިޔާބު ކުރީ. ދެން އޮތް ޓައިގަ ރާއްޖޭގެ ޑަބަލްސް ޕެއާގަ އައިޝަތު އަފްނާން ރަޝީދު އަދި މައިޝާ ފަތުހުއްލޯ އިސްމާއިލް ވާދަ ކުރާނެ. އަދި މަޔޯޓާ ދެކޮޅަށް ރާއްޖޭގެ ނިބާލް އަދި ޒަޔާންގެ ޕެއާ ހަތަރުވަނަ ޓައިގަ ވާދަ ކުރަނީ. ކުރިން ފާހަގަ ކުރި ގޮތަށް މި މެޗަކީ މި ރާއްޖެ ގްރޫޕްގެ އެއްވަނަ ޓީމްގެ ގޮތުގަ މި ގްރޫޕްގަ ހިމެނެނީ ތިން ޓީމް ކަމަށް ވުމާއެކީގަ މަޑަގަސްކަރަ، ރާއްޖެ އަދި މަޔޯޓް، މަޑަގަސްކަރަ އަތުން ރާއްޖެ މޮޅުވެފަ އޮތީ. އެހެންވީމަ މި މެޗު މޮޅުވެގެން ގްރޫޕްގެ އެއްވަނަ ލިބޭނެ. ފިރިހެން ދެ ގްރޫޕަކަށް ބަހާލާފަ، އެއާ ހިލާފަށް އަންހެން ލީގު ބުރެއް ކުޅެގެން ޗެމްޕިއަން ޓީމް ކަނޑައަޅާ ގޮތަށް މިއޮތީ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް އަދި 11 ވަނަ ގޭމްސް މަޑަގަސްކަރާގަ ކުރިއަށް މިދަނީ. ރާއްޖޭ ނުވަ ކުޅިވަރަކުން 172 އެތްލީޓުން ވާދަ ކުރާނެ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. ތައްޔާރޭ، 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 ތައްޔާރޭ. އަދި އަންހެން ޓީމްގެ ފަހު ޓައި އަފްނާން އަދި މައިޝާ ރީޔޫނިއަންގެ ދެ ކުޅުންތެރިންނާ ދެކޮޅަށް. މެޗުގެ މިހިސާބަށް އައިއިރުގަ ސެޓެއް ގެއްލުވާ ނުލާ ކުރިއަށް މިދަނީ. 3-1. 3-2. ރީޔޫނިއަން ޕެއާ ކުރީގަ މިއޮތީ. އަދި ބެޑްމިންޓަން މެޗްތައް ކުރިއަށް ދާއިރުގަ ސްކޯ ބޯޑު ނެތި މެޗްތައް ކުރިއަށް މިދަނީ. އަންހެން މެޗް ކުރިއަށް ދާއިރު އަންހެން މެޗުގެ ކަނެއްގަ ސްކޯ ބޯޑު އިންކަމުގަ ވީނަމަވެސް އަޅުމެންނަށް މިހިސާބުން ފެންނަ ކަހަލަ ހާލަތެއްގައެއް ނޫން ސްކޯ ބޯޑު ވެސް މިހިރީކީ. އަނެއްކޮޅުން ކުރިން ފާހަގަކުރި މިތަނުގެ ލައިޓިންނާ އެހެން އިންތިޒާމްތައް ވެސް ހަމަ ނުޖެހި، ލައިޓިން ހުރި ގޮތުން ވެސް ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ޝަކުވާ ކުރަމުން ދިޔައީ. މިވަގުތު ވެސް އަޅުމެންނަށް ސްކޯ ބޯޑުގެ އެއްބައި މި ފެންނަނީ. 8-6. އަދި 8-6ކުން ރާއްޖޭގެ ޕެއާ ކުރީގަ މިއޮތީ. އަފްނާން އަދި މައިޝާ. ޕޮއިންޓެއްގެ ލީޑެއް. މައިޝާ ވަނީ ސިންގަލްސް ޓައިއެއްގަ ރީޔޫނިއަންއާ މި މެޗުގަ ކުޅެފަ ވަރަށް ފަސޭހައިން ދެ ސެޓު ވެސް ބޮޑު ލީޑަކާ އެއްކޮށް ކާމިޔާބު ކުރި. 7-9. ރާއްޖޭގެ ފިރިހެން ޓީމް ވެސް މަޔޯޓާ ދެކޮޅަށް އެންމެ ފަހު ޓައި މިހާރު ކުޅެމުން މިދަނީ. އަޖުފާންއާ ތޯއިފާ ދެ ކުޅުންތެރިންގެ ޕެއާ ވާދަކުރަނީ. މިވަގުތު ދެ ކޯޓަށް ބަލާއިރުގަ ދެބެން ކުރިން އަންހެން މެޗުގަ އެއް ކޯޓެއްގަ އެއްކޮޅުގަ ދެބެން. އެހެންނަމަވެސް މިފަހަރު ދެ ކޯޓުގަ ތިބި ދެ ކުޅުންތެރިންނާ އެކީގަ ދެބެން އެއްވަގުތެއްގަ ކުޅެމުން މިދަނީ. އަޖުފާން އަދި އަފްނާން، ކުރިން ނަބީ އަދި ނަބާ. 11:11ން ރީޔޫނިއަން ޕެއާ ކުރީގެ މިއޮތީ ފުރަތަމަ ސެޓުގެ މެދާ ހިސާބަށް އާދެވުނުއިރު. 12-11އިން ރީޔޫނިއަން ޕެއާ ޕޮއިންޓެއްގެ ލީޑަކާ އެކީގަ. Double dame, Feng Chang Zixin, Asmila Zakarkala, Madagascar, contre Rina Apia, Tia Urtu, Maurice. Arbitre, Gérard Chandler, La Réunion, juge de service, Léonore Taylor. އަދި އަންހެން ޓީމް ރީޔޫނިއަންއާ ދެކޮޅަށް ވާދަކުރަމުން ދާއިރުގަ ފަހު ޓައިއާ ހަމަޔަށް އައިއިރުގަ އެމީހުން އަތުން އަދި ރާއްޖޭގެ ޓީމުން ސެޓެއް ގެއްލުވާ ނުލާ މިހިސާބަށް މިއައީ. އަދި ޖުމްލަ ގޮތެއްގަ ހުރިހާ ސެޓުތަކެއްގަ ވެސް ލީޑުގަ އޮވެގެން ރާއްޖޭން ކުޅެމުން ދިޔައީ. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް މި ފެންނަނީ މި ޓައިގެ ފުރަތަމަ ސެޓުގަ ވެސް ލީޑު ނެތި 15-13 ރީޔޫނިއަން ޕެއާ ކުރީގަ. 15-18. މި ސެޓުގަ ރާއްޖެ ލީޑުގަ އޮވެގެން ކުޅޭނެ ފުރުސަތެއް ނުލިބޭ. އެހެންނަމަވެސް ސިންގަލްސްގަ މި މެޗުގެ ސިންގަލްސް ޓައިގަ މައިޝާ ވަރަށް ފަސޭހަކަމާއެކީގަ ކާމިޔާބު ކުރި ދެ ސެޓު ވެސް. އެހެންނަމަވެސް ޑަބަލްސްގަ އަފްނާންގެ ނާ އެކީގަ ޕެއާ ތަންކޮޅެއް ދަށްކޮށް މި ފެންނަނީ. 17-19 ވަރަށް ގާތުން މިދަނީ. 20-20. ސެޓު ނިންމުމުގެ ފުރުސަތު ދެ ޓީމަށް. 21. ސްކޯ ބޯޑު ވެސް ސްކޯ އޮޅުވާލާގެން މިއުޅެނީ. 21-21 މިހާރު. 22-21 އަދި އެއް ޕޮއިންޓް. އިދިކޮޅު ޓީމަށް ޕޮއިންޓެއް ނުދީ. އަދި 24-22ން މި ސެޓު މިގެންދިޔައީ ރީޔޫނިއަން ކުޅުންތެރިން. މި މެޗުގަ ވެސް ރީޔޫނިއަންއަށް ލިބުނު ހަމައެކަނި އަދި ފުރަތަމަ ސެޓް. ރަނގަޅު ކުޅުމެއް ދެންމެ ފެނިގެން މިދޭ އަފްނާންގެ ފަރާތުން. 15-11. 16-11 މިހާރު މި ސެޓްގެ ސްކޯއަކީ. މައިސާ ފޮނުވާލި ބޯޅަ ނެޓަށް އަމާޒުވެގެން މިދިޔަ. މިއާއެކު ރިޔޫނިއަންގެ ޕެއާއަށް ޕޮއިންޓް ލިބިގެން މިދިޔަ. 13-17 މި ސެޓްގެ ސްކޯއަކީ މިހާރު. މައިސާގެ ވަރަށް ރީތި ޝޮޓެއް މިފަހަރު. ރާއްޖޭގެ ޕެއާއިން ޕޮއިންޓް ސްކޯ ކުރި 18-13. ދެ ސެޓެއް ކާމިޔާބު ކުރުމާ ގާތަށް މައިސާއާ އަފްނާންގެ ޕެއާ މި ޖެހިލީ. ކާވެސް ހަމަ ރަނގަޅު ކުޅުމެއް ފެނިގެންދޭ. ރަނގަޅު ރެލީއަކަށް ފަހު ރާއްޖޭގެ ކުޅުންތެރިން ޕޮއިންޓް ހޯދީ މި 19-13. ފަހަރު އެކަމަކު އަފްނާން ފޮނުވާލި ބޯޅަ ނެޓަށް އަމާޒުވެގެން ދިޔަ. ޔޫނިއަންގެ ޕެއާއަށް ޕޮއިންޓް ލިބިފަ މިވަނީ 14-17 މިހާރު ސްކޯ. ވަރަށް ބާރު ޝޮޓެއް އަފްނާންގެ ފަރާތުން. 20-14. މި ސެޓް ކާމިޔާބު ކުރާ އެންމެ ޕޮއިންޓެއް މިހާރު. ނަމަވެސް ރިޔޫނިއަންގެ ޕެއާއިން އަނެއްކާވެސް ޕޮއިންޓެއް މި ހޯދީ 15-20. އަނެއްކާވެސް މައިސާ މިފަހަރު ހޯދި ޕޮއިންޓާއެކު 21-15އިން މި ސެޓް މި ގެންދިޔައީ ރާއްޖޭގެ މައިސާ އަދި އަފްނާންގެ ޕެއާއިން. މިއާއެކު އެއްވަރުވި މިވީ މި މެޗު 1-1ކުން. އެއް ސެޓު އެއް ސެޓުން ދެ ޕެއާ އެއްވަރު ވެފަ މިވަނީ. އާދެ، ތިންވަނަ ސެޓް މި ފަށަނީ. މައިސާގެ ސާވިސް. އަފްނާންގެ ރަނގަޅު ބޯޅައެއް ދެންމެ ފެނިގެން މިދިޔައީ. ރިޔޫނިއަންގެ ޕެއާއަށް ދެންމެ ބޯޅަ ޑިފެންސް ނުކުރެވި ރާއްޖޭގެ ޕެއާ ޕޮއިންޓް ލިބިގެން މިދިޔައީ. ރިޔޫނިއަންގެ ޕެއާއިން އަނެއްކާވެސް ޕޮއިންޓެއް މި ހޯދީ. މިހާރު މި ސެޓްގެ ސްކޯއަކީ 3-1. މައިސާ ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. މިއާއެކު ރިޔޫނިއަންގެ ޕެއާއަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. އާދެ، 3-8 ރިޔޫނިއަންގެ ޕެއާ ލީޑު ކުރަމުން މި އަންނަނީ މިހާރު. މިފަހަރު މައިސާ ފޮނުވާލި ބޯޅަ ނެޓަށް އަމާޒުވެގެން މިދިޔައީ. 9-3. ދެވަނަ ސެޓްގަ ރާއްޖޭގެ ޕެއާގެ ފަރާތުން ރަނގަޅު ކުޅުމެއް ފެނިގެން ދިޔަ ނަމަވެސް މި ސެޓްގަ އަދި ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ފެނިގެން މިދަނީ މިހާރު. އާދެ، މިހާރު 11-3 ބޮޑު ލީޑަކާއެކު ރިޔޫނިއަންގެ ޕެއާ މި މެޗު ލީޑު ކުރަމުން މި އަންނަނީ. 12-3. ބޭރުވާނެ ކަމަށް ބަލާ ދެންމެ މައިސާ ބޯޅަ ދޫކޮށްލި ނަމަވެސް ކޯޓްގެ ތެރެއަށް ވެއްޓިގެން ދިޔަ. ރަނގަޅު ޕޮއިންޓެއް ރީޔޫނިއަންގެ ޕެއާގެ ފަރާތުން. 13-3، 10 ޕޮއިންޓްގެ ފަރަގެއް މިހާރު. ރާއްޖޭގެ ޕެއާ ޕޮއިންޓް ލިބިގެން މިދިޔައީ މިފަހަރު. 4-13 މިހާރު ސްކޯއަކީ. އަފްނާންގެ ފަރާތުން ރަނގަޅު ޝޮޓެއް. 5-14 މިހާރު. އާދެ، 15-5 އަނެއްކާވެސް. ރީޔޫނިއަންގެ ޕެއާ ހަމަ ލީޑް ވަރަށް ބޮޑަށް ފުޅާ ކުރަމުން މި އަންނަނީ. މިހާރު ސްކޯއަކީ 17-6. އަފްނާން މިފަހަރު ފޮނުވާލި ޝޮޓް ނެޓުގަ ޖެހިފަ ވެއްޓިގެން މިދިޔައީ. ރާއްޖޭގެ ޕެއާ ޕޮއިންޓެއް ލިބިގެން މިދިޔައީ. 8-17. ރީޔޫނިއަންގެ ޕެއާ ޕޮއިންޓް ލިބިގެން މިދިޔައީ. ކޯޓުން ބޭރަށް ބޯޅަ ވެއްޓުމާ ގުޅިގެން 18-8، 10 ޕޮއިންޓްގެ ފަރަގެއް. ކާރސް އަފްނާންގެ ފަރާތުން އޭނަ ފޮނުވާލި ބޯޅަ ކޯޓުން ބޭރަށް މިދިޔައީ. 20. އެއާއެކު 21-9ކުން މި ސެޓް ގެންގޮސް 2 ސެޓު 1 ސެޓުން މި މެޗު ކާމިޔާބު ކޮށްފަ މިވަނީ ރީޔޫނިއަންގެ ޕެއާއިން. އާދެ، ބެޑްމިންޓަންގެ ޓީމް އިވެންޓްގެ މެޗުތައް މިއަދު މި ކުރިއަށް ދިޔައިރު، ޔޫއެންއާ ދެކޮޅަށް އަންހެން ޓީމު ކުޅުނު މެޗު 4-1ން ރާއްޖޭގެ ޓީމު ކާމިޔާބު ކޮށްފަ މިވަނީ ފާހަގަކޮށްލަންޖެހޭ. މިއަދު ބެޑްމިންޓަންގެ ޓީމް އިވެންޓްގެ ތިން މެޗެއް ކުޅެވިގެން، ފިރިހެން ދެ މެޗް އަދި އަންހެން މެޗެއް ކުޅެވިގެން ދިޔައީ. މިއާއެކު ތިބޭފުޅުން އަޅުމެން ބެޑްމިންޓަން ކޯޓުން މިގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.